골드옵네 깨구리 낚시 TV입니다. 깨구리에서 제일 중요하게 생각하는 것이 스냅도레예요. 스냅도레가 없으면 스플릿 링을 쓰셔도 됩니다. 애기 낚시에서 주로 쓰는 스냅도레인데 수초 걸림도 없고 요놈을 달고 안 달고에 따라서 엄청나게 차이를 줍니다. 액션에 뿌록 10번일 거예요. 10번 뿌록 10번 스틱 베이트라고 보면 됩니다. 어떻게 낚시를 하는지 한번 가볍게 한번 보여드리도록 하겠습니다. 깨구리 루어 낚시는 수초가 많은 것보다는 수초가 저렇게 작은 게 좋아요. 저렇게 약간 듬성하게 나오는 정도. 저런 수초 위에 올려놓고 가볍게 흔들어 줍니다. 수초를 벗어날 때 입질이 많이 들어오는데 그때 살짝 스테이를 해주고 나서 가볍게 톡톡 쳐 올려요. 톡톡 쳐 올려서 워킹 도독 액션, 좌우로 지그재그 움직이는 워킹 도독 액션을 줍니다. 한 10여 차례 주고 나서 또 기다립니다. 따라와서 물 수가 있으니까 또 워킹 도독 액션. 이렇게 오픈워터 한참까지 따라와서 무는 경우들도 상당히 많이 있어요. 수초 옆에 바짝 붙이고 수초와 수초 사이에 듬성한 구멍이 생길 때는 거기서 조금 더 액션을 줍니다. 수초가 좀 많이 빽빽하면 그냥 지나오는 게 차라리 낫고요. 지금처럼 수초가 배수 주둥이를 충분히 뚫을 수 있는 곳이면 거기서 액션을 좀 많이 주는 게 좋습니다. 워킹 도독 액션 아주 중요합니다. 깨구리의 기본 액션이라고 생각합니다. 이 배수 낚시에서 깨구리 낚시가 상당히 매력적입니다. 아마 제가 볼 때는 지금 현재로서는 지금 시즌은 제일 재밌는 낚시가 아닐까 그렇게 생각되고요. 저렇게 오는데 저 깨구리를 퍽 하고 때리면 그 느낌이 그냥 뭐 아주 말할 수가 없습니다. 깨구리 컬러는 뭐 내추럴 어필 컬러 이런 것보다는 사람 눈에 시인성이 좋은 게 제일 좋은 것 같아요. 깨구리가 어딘지 계속 보고 있어야 되는데 그러지를 못할 때가 많거든요. 깨구리를 놓쳐버릴 때가 많아요. 그래서 뭐 내추럴 컬러보다는 좀 어필 컬러로 이렇게 밝은 형광색 계통 이런 게 저는 좀 좋다고 생각합니다. 촬영을 하면 고기가 안 물죠. 이게 뭐 전통입니다. 이러다가 카메라 탁 끄면 뭡니다. 낚싯대는 뭐 헤비대 아니면 헤비대보다 한 단계 위 정도. 요새는 뭐 세분화에 와서 나와서 X, XH 뭐 이런 식으로 나오는데 그런 것들을 쓰면 좋을 것 같고, 라인은 3호에서 한 5호 정도 합사가 제일 괜찮은 것 같습니다. 쇼크리더는 저는 하는 게 좋다고 생각해요. 한다면 기왕이면 모노라인으로 해주시고, 쇼크리더는 당연히 FG노트가 최고입니다. FG노트는 잘 보일런지 모르겠습니다. FG노트는 이렇게 보면 쇼크리더가 일자로 쫙 가죠. 쇼크리더에 고임이 없어요. 굵은 쇼크리더가 그대로 직선에 있고 거기를 합사가
크로스에서 꽉 잡아주는 형태를 갖고 있기 때문에 이 소초 통과할 때나 이럴 때 걸림이 없어요. 다른 매듭법은 대안이 없습니다. 무조건 FG 노트, 무조건 FG 노트. 그리고 쇼크리더는 하는 게 좋습니다. 그 다음에 스냅도레 꼭 끼우시고, 스냅도레가 없으면 스플릿링이라도 꼭 끼워 주시기 바랍니다. 깨구리 루어에서 액션에 가장 중요한 역할을 합니다.